방에서 알바를 했었을 때였어. 그때가 여름 7월 쨍쨍한 날이었거든. 음주도 하고 규칙 안 지키는 사람들이 꽤 있었거든. 그래서 순찰 돌면서 안전관리도 같이 했는데 텐트 치는 공간도 있어서 가족 단위로 많이들 놀러왔어. 어떤 텐트 하나가 눈에 딱 띄는 거야. 이상하게 거긴 텐트가 완전 닫혀있고 그 와중에 안에서 뭔가 꿈틀꿈틀거리길래 좀 수상하다 싶어서 가까이 가봤거든. 근데 안에서 이상한 소리가 들리기 시작하는 거야. 뭔지는 더 말하지 않겠습니다. 말 안 해도 알겠지? 순찰 돌던 막 다른 알바생들도 모여가지고 이거 좀 이상하지 않냐 막 얘기를 했거든. 결국 본부 보고 들어가고 안전 요원들이 텐트 주변에 다 모였어. 둘러쌌어. 차마 거기에서 막 건들 순 없는 거야. 생각을 해봐. 역사를 쓰고 계시는데 자 나오세요 하고 텐트를 열어. 그러면 큰일 나지 않을까? 그래서 차마 건들지도 못하고 둘러싸서 조용히 기다리고 있지. 그게 끝나기만을 그렇게 계속 기다리고 있다가 드디어 텐트가 열렸습니다. 그 안에서 중년 남녀가 나오시더라고. 우리가 막 다 같이 텐트 앞에 서 있으니까 표정이 얼어붙으셨더라고. 아무튼 정중하게 본부로 오시라고 하고 경찰관이 거기 있어가지고 면담까지 했대. 결국 중년 커플은 쫓겨났고 아무리 더워도 그 텐트로 놀면 안 되는 거 아닌가? 왜 거기에서 그러신 거야? 그 공연 음란죄로 처벌 가능합니다. 맞긴 해. 공공장소에서 그런 거잖아. 왜 그러셨는지 아직까지 모르겠지만 혹시 불륜? 헉? 에이 아니겠지. 왜 갑자기 불타오르셨을까? 아니 중년 부부셨으면 집이 있을 텐데 맨날 보실 텐데 왜 갑자기 거기에서 불타오르셨을까? 자주 안 보는 사이니까 그런 거 아닐까? 라고 할 뻔.